హలో హాయ్ ఎవ్రీవన్ వెల్కమ్ టు అవర్ ఛానల్. హుబ్లీ జోన్ సంబంధించి పీఈటీ వివరాలు ఒకసారి చూద్దాం ఫ్రెండ్స్. చూడండి, హుబ్లీ జోన్లో ఓవరాల్ ఉన్నటువంటి గ్రూప్ డి వేకెన్సీ చూసినట్లయితే 7,167 వేకెన్సీ అయితే ఉన్నాయి ఫ్రెండ్స్. ఇందులో మనం కేటగిరీ వైజ్ ఒకసారి చూసినట్లయితే యూఆర్లో వచ్చేసి 2,745, ఎస్సీ చూసినట్లయితే 1,138, ఎస్టీ చూసినట్లయితే 557, ఓబీసీ వచ్చేసి 2,006, ఈడబ్ల్యూఎస్ చూసినట్లయితే 715, టోటల్గా 7,167 పోస్టులు ఉన్నాయి ఫ్రెండ్స్. అదేవిధంగా ఎక్సర్వీస్ మ్యాన్ వచ్చేసి 1,433, సీసీఏ వచ్చేసి సీసీఏ క్యాండిడేట్స్ ఉంటారు కదా, వాళ్ళు వచ్చేసి 1,433 పోస్టులు ఉన్నాయి ఫ్రెండ్స్. ఇక ఎక్సర్వీస్ మ్యాన్ కానీ సీసీఏ వాళ్ళకి పీఈటీ అయితే ఉండదన్నమాట. ఓన్లీ యూఆర్, ఎస్సీ, ఎస్టీ, ఓబీసీ, ఈడబ్ల్యూఎస్ వీళ్ళకి మాత్రమే పీఈటీ అయితే ఉండడం జరుగుతుంది. ఒకసారి మనం హుబ్లీ జోన్కి సంబంధించి టోటల్ అప్లికేషన్స్ ఒకసారి చూసినట్లయితే టోటల్ అప్లికేషన్స్ ఇన్ హుబ్లీ జోన్ చూసినట్లయితే 6,50,000 మంది. ఇది వచ్చేసి నేను నియరెస్ట్ చెప్తున్నా ఫ్రెండ్స్. ఎగ్జాక్ట్లీ కౌంట్ అయితే మనకు తెలియదు అనమాట. ఓవరాల్గా నేనైతే అప్రాక్సిమేట్గా చెప్తున్నాను అనమాట. 6,50,000 మంది అయితే అప్లై చేయడం జరిగింది. ఇందులో వచ్చేసి ఎంతమందిని రిజెక్ట్ చేశారో అప్లికేషన్ వచ్చేసి మనకు ఆ డేటా కూడా మనకు తెలియదు. మనకు రీసెంట్గా October 11th మనకైతే ఎగ్జామ్ అయితే కంప్లీట్ అయిపోయినాయి కదా. ఎంత పర్సంటేజ్ అంటే హుబ్లీ జోన్కి వచ్చేసి ఎంతమంది ఎగ్జామ్ రాశారు అంటే ఎంత పర్సంటేజ్ వచ్చిందో మనకి అటెండెన్స్ వచ్చింది, మనకు దాని గురించి కూడా క్లియర్గా మనకైతే డేటా తెలియదు ఫ్రెండ్స్. మనకు 50% అటెండెన్స్ వచ్చిందా, లేకుంటే 60% అటెండెన్స్ వచ్చిందా, 70% అటెండెన్స్ వచ్చిందో మనకైతే క్లియర్గా దాని గురించి తెలియదు. ఓవరాల్గా 6,50,000 అప్లికేషన్స్ అయితే మనకు అప్రాక్సిమేట్లీగా రావడం జరిగింది. ఇందులో ఎంత పర్సెంటేజ్ ఎగ్జామ్ రాశారో వాళ్ళల్లో వచ్చేసి మనకు ఉన్న పోస్టులకు వచ్చేసి ఇంటూ 3 చేసినట్లయితే అంతమందిని వచ్చేసి పీఈటీకి అయితే పిలవడం జరుగుతుంది. మనకు పీఈటీ రేషియో వచ్చేసి 1:3 రేషియోలో మనకు పీఈటీకి అయితే పిలవడం జరుగుతుంది అనమాట. చూడండి, మనకు ఓవరాల్ పోస్టులు ఎన్ని ఉన్నాయి, 7,167 పోస్టులు ఉన్నాయి కదా. దీనికి ఇంటూ 3 చేసి మనకు పీఈటీ లిస్ట్ అయితే తీయడం జరుగుతుంది అనమాట. చూడండి, ఇక్కడ 21,501 మందిని వచ్చేసి హుబ్లీ జోన్కి వచ్చేసి పీఈటీకి పిలవడం జరుగుతుంది అనమాట. చూడండి, పీఈటీ లిస్ట్లో ఎంతమంది ఉంటారంటే 21,501 మంది ఉంటారు ఫ్రెండ్స్, 1:3 రేషియో ప్రకారం. ఇక్కడ కేటగిరీ వైజ్ చూసినట్లయితే పీఈటీ లిస్ట్ ఒకసారి చూసినట్లయితే మనకు యూఆర్లో వచ్చేసి 2,745 వేకెన్సీ అయితే ఉన్నాయి. దానికి ఇంటూ 3 చేసినట్లయితే 8,235 మందిని వచ్చేసి పీఈటీకి అయితే పిలవడం జరుగుతుంది. అదేవిధంగా ఓబీసీ చూడండి 2,006 వేకెన్సీస్ ఉన్నాయి. ఇంటూ 3 చేసినట్లయితే 6,018 మందిని అయితే పీఈటీకి అయితే పిలవడం జరుగుతుంది. అదేవిధంగా ఎస్సీ చూసినట్లయితే 1,138, ఇంటూ 3 చేయండి 3,414 మందిని పీఈటీకి అయితే పిలుస్తారు. అదేవిధంగా ఈడబ్ల్యూఎస్ చూసినట్లయితే 715 పోస్టులు ఉన్నాయి. ఈ యొక్క 715 పోస్టులకు ఇంటూ మనం 3 చేసినట్లయితే 2,140 మందిని పీఈటీకి అయితే పిలుస్తారు. అదేవిధంగా ఎస్టీ చూసినట్లయితే 557 పోస్టులు ఉన్నాయి. ఇంటూ 3 చేసినట్లయితే 1,671 మందిని పీఈటీకి అయితే పిలవడం జరుగుతుంది. ఓవరాల్గా పీఈటీ లిస్ట్లో వచ్చేసి మనకు పీఈటీకి ఎంతమందిని పిలుస్తారంటే 21,501 మందిని మనకైతే పీఈటీ లిస్ట్ అయితే ఇవ్వడం జరుగుతుంది. మనకు ఆల్రెడీ వచ్చేసి ఎగ్జామ్స్ కూడా October 11th కంప్లీట్ అయిపోయినాయి. మనకు ఆన్సర్ కీ కూడా రిలీజ్ చేశారు. అందరూ వచ్చేసి మీకు ఎంత స్కోర్ వచ్చిందో అందరైతే చూసుకున్నారు. మనకు నెక్స్ట్ వచ్చేసి మనకు November ఎండింగ్ కల్లా మ్యాక్సిమం మనకు అబ్జెక్షన్ వచ్చేసి 19th ఎండ్ అయిపోయినాయి. మనకు అబ్జెక్షన్ అవన్నీ చెక్ చేసి మనం పెట్టినటువంటి అబ్జెక్షన్ని చెక్ చేసి ఇదంతా ప్రాసెస్ వచ్చేసి ఒక 30 to 40 days అయితే మనకు ఓవరాల్గా ఇక కట్ ఆఫ్ ఇవన్నీ మనకు తీయాలి కాబట్టి, కేటగిరీ వైజ్ తీయాలి కాబట్టి మనకు ఓవరాల్గా ఒక 30 నుంచి 40 days అయితే టైం తీసుకుంటారు ఫ్రెండ్స్ మనకు ఈ యొక్క రిజల్ట్స్ అయితే రిలీజ్ చేయడానికి. కాబట్టి మనకు November ఎండింగ్ కల్లా వచ్చేసి ఈ యొక్క రైల్వే గ్రూప్ డికి సంబంధించినటువంటి రిజల్ట్స్ అయితే డెఫినెట్లీగా వస్తాయి ఫ్రెండ్స్. ఆల్రెడీ నోటీస్ కూడా రిలీజ్ చేశారు. మనకి ఇంతకుముందు వచ్చేసి December లోగానే మనకు వచ్చేసి ఈ యొక్క రైల్వే గ్రూప్ డికి సంబంధించి రిజల్ట్స్ అయితే ఇవ్వాలని మనకైతే ఇంతకుముందు మనకు నోటీస్ అయితే రిలీజ్ చేస్తారు. దాని గురించి నేను క్లియర్గా ఒక వీడియో కూడా చేశాను. అయితే ఇప్పుడు వచ్చేసి ఈ యొక్క రైల్వే గ్రూప్ డికి సంబంధించినటువంటి హుబ్లీ జోన్కి వచ్చేసి పీఈటీ కట్ ఆఫ్ ఎంత ఉండొచ్చు అనే దాని మీద నేనైతే ఈ విధంగా అయితే కట్ ఆఫ్ ఉండొచ్చు అని నేనైతే అనుకుంటున్నాను ఫ్రెండ్స్. చూడండి, ఇక్కడ చూడండి బెంగళూరు పీఈటీ కట్ ఆఫ్ మార్క్స్ చూడండి ఈ విధంగా మ్యాక్సిమం అయితే ఉండొచ్చు. ఇక్కడ చూడండి యూఆర్ వచ్చేసి 60 నుంచి 63 ఈ మధ్యలో వచ్చేసి మనకు కట్ ఆఫ్ అయితే పెట్టవచ్చు ఫ్రెండ్స్. ఇది వచ్చేసి అదేవిధంగా ఓబీసీ వచ్చేసి 56 నుంచి 59 ఈ మధ్యలో ఇక కట్ ఆఫ్ ఉండొచ్చు పీఈటీ కట్ ఆఫ్. అదేవిధంగా ఈడబ్ల్యూఎస్ చూస్తున్నదే ఇక్కడ 53 నుంచి 55 ఫ్రెండ్స్. ఇక్కడ రాంగ్ పడింది, ఇక్కడ 55 కాదు, వెయిట్ ఫ్రెండ్స్.
ఇక్కడ 55 కాదు 53 నుంచి 55 ఈ యొక్క మధ్యలో వచ్చేసి కట్ ఆఫ్ అయితే ఉండొచ్చు అనమాట. 53 నుంచి 55 అనమాట ఈడబ్ల్యూఎస్ వచ్చేసి. అదేవిధంగా ఎస్సీ చూసినట్లయితే 49, 51 ఈ మధ్యలో ఈ యొక్క పీటీ కట్ ఆఫ్ అయితే ఉండొచ్చు. ఎస్టీ చూసినట్లయితే 45, 48 ఈ మధ్యలో వచ్చేసి ఈ యొక్క పీటీ కట్ ఆఫ్ అయితే ఉండొచ్చు. ఇది వచ్చేసి నేను వచ్చేసి నా అనాలిసిస్ ప్రకారం ఈ విధంగా ఉండొచ్చని నేనైతే అనుకుంటున్నాను ఫ్రెండ్స్. ఇదే ఫైనల్ కట్ ఆఫ్ కాదు, మనకు రైల్వే బోర్డు వాడు పెట్టేటువంటి కట్ ఆఫ్ ఫైనల్ అవుతుంది. కాబట్టి మీరు ఇదే ఫైనల్గా తీసుకోకూడదు. ఎందుకంటే నేను ఈ కట్ ఆఫ్ మ్యాక్సిమం ఉండొచ్చు అయితే నేనే అనుకుంటున్నాను. మ్యాక్సిమం ఇదే కట్ ఆఫ్ మనకు ఫైనల్గా ఉండకపోవచ్చు. కాబట్టి మనకు రైల్వే బోర్డు వాడు ఇచ్చేటువంటి కట్ ఆఫ్ని మనం ఫైనల్గా తీసుకోవాల్సి ఉంటుంది ఫ్రెండ్స్. ఓకే, ఇక్కడ యువర్ వచ్చేసి 60, 63 ఈ మధ్యలో కట్ ఆఫ్ అయితే ఉండొచ్చు అనమాట పీడీ కట్ ఆఫ్. ఓబీసీ వచ్చేసి 56, 59 ఈ మధ్యలో ఉండొచ్చు. ఈడబ్ల్యూఎస్ చూసినట్లయితే 53, 55 ఈ మధ్యలో ఉండొచ్చు. ఎస్సీ చూసినట్లయితే 49, 51 ఈ మధ్యలో ఉండొచ్చు అనమాట. ఎస్టీ చూసినట్లయితే 45, 48 ఈ మధ్యలో ఇక పీటీ కట్ ఆఫ్ అయితే ఉండొచ్చు. మనకు ఎంత రా స్కోర్ వచ్చినట్లయితే మనం సేఫ్ జోన్గా ఉండొచ్చు. అదేవిధంగా మనం రన్నింగ్ ప్రాక్టీస్ చేసుకోవచ్చు. అంటే చూడండి, ఇక్కడ యువర్లో వచ్చేసి మనకు 55 or 56 చూడండి, 55 or 56 ప్లస్ వచ్చిన వాళ్ళు అందరూ వచ్చేసి మీరు వచ్చేసి రన్నింగ్ ప్రాక్టీస్ చేసుకోండి ఫ్రెండ్స్, మార్నింగ్ అదేవిధంగా ఈవినింగ్. ఎందుకంటే మనకు 1 కిలోమీటర్ 4 నిమిషాల 15 సెకండ్లు అయితే మనకు టైం ఇస్తారు. కాబట్టి మనకు డైలీ మార్నింగ్ ఈవినింగ్ ప్రాక్టీస్ చేయండి. ఎందుకంటే మనకు ఒకసారి రీల్స్ అనౌన్స్ చేసిన తర్వాత మనకు 20 డేస్ కంటే మనకు మినిమం 15 డేస్ నుంచి 20 డేస్ కంటే మనకు టైం ఇవ్వరు. కాబట్టి మనకు రీల్స్ వచ్చిన తర్వాత ప్రాక్టీస్ చేద్దామని చాలామంది ఉంటారనమాట. అదైతే మీరైతే అలా ఉండొద్దు ఫ్రెండ్స్. ఎందుకంటే మనకు రిజల్ట్స్ వచ్చిన తర్వాత 15 డేస్ నుంచి 20 డేస్ టైం ఇస్తారు. ఆ టైంలో మనమైతే ఈ యొక్క రన్నింగ్ని ఇంప్రూవ్ చేసుకోవడానికి చాలా కష్టంగా ఉంటుంది. ఎందుకంటే మనకి ఇంకా ఒక 40 డేస్ టైం ఉంది. కాబట్టి ఈ 40 డేస్లో మన యొక్క బాడీని వచ్చేసి మనకు దాని రన్నింగ్ తగ్గట్టుగా మనమైతే ప్రిపేర్ కావచ్చు. కాబట్టి ఇక్కడ నుంచి జాగ్రత్తగా రన్నింగ్ ప్రాక్టీస్ చేయండి. చూడండి, యూఆర్ వచ్చేసి 55 or 56 ప్లస్ వచ్చిన వాళ్ళందరూ రన్నింగ్ అయితే డైలీ మార్నింగ్ అదేవిధంగా ఈవినింగ్ స్టార్ట్ చేయండి. అదేవిధంగా ఓబీసీ చూడండి 52 అంటే 52 ప్లస్ వచ్చిన వాళ్ళందరూ వచ్చేసి పీడీ అయితే ప్రాక్టీస్ చేయండి. అదేవిధంగా ఈడబ్ల్యూఎస్ చూసినట్లయితే 50 ప్లస్ వచ్చిన వాళ్ళందరూ 50 ప్లస్ వచ్చిన వాళ్ళందరూ వచ్చేసి పీడీ ప్రాక్టీస్ చేయండి. అదేవిధంగా ఎస్సీ చూసినట్లయితే 48 ప్లస్ చూడండి, ఎస్సీ చూసినట్లయితే 48 ప్లస్ వచ్చిన వాళ్ళందరూ వచ్చేసి రామాక్స్ ప్లస్, నేను చెప్పేది రామాక్స్ ఎవరికైతే 48 ప్లస్ వచ్చాయి మీరందరూ వచ్చేసి పీఈటీకి అయితే ప్రాక్టీస్ చేయండి. అదేవిధంగా ఎస్టీ చూసినట్లయితే 45 ప్లస్ ఎవరికైతే వచ్చాయో మీరందరూ వచ్చేసి పీఈటీ అయితే ప్రాక్టీస్ చేయండి ఫ్రెండ్స్. కాబట్టి ఇది వచ్చేసి మనకు ఓవరాల్గా రా స్కోర్ ఎవరికైతే రా స్కోర్ వచ్చిందో వాళ్ళందరూ వచ్చేసి పీటీకి అయితే ప్రాక్టీస్ చేసుకోండి డైలీ మార్నింగ్ ఈవినింగ్. ఎందుకంటే మనకు కిలోమీటర్ ఒక 1 కిలోమీటర్ ఉంది కదా, మనకు ఈజీగా కొట్టేయచ్చు అని మీరైతే దాన్ని ఈజీగా తీసుకోవద్దు. ఎందుకంటే మనకు డిఫికల్ట్గా ఉండొచ్చు అనమాట. ఎందుకంటే మనకు 1:3 రేషియోలో పిలిచారు ఫ్రెండ్స్. ఇక్కడ 1:3 రేషియోలో పిలిచినప్పుడు మనకు వచ్చేసి మనకు డిఫికల్ట్గా ఉంటుంది. కాబట్టి మనకు బాగా ప్రాక్టీస్ చేసినట్లయితే ఒకసారి మనం అక్కడికి వెళ్ళి ఫెయిల్ అయినట్లయితే మనకు ఓవరాల్గా ఇన్ని రోజులు పడినటువంటి కష్టం అంతా వృధా అవుతుంది. కాబట్టి బాగా రన్నింగ్ ప్రాక్టీస్ చేయండి ఫ్రెండ్స్. ఇది ఓవరాల్గా వచ్చేసి బెంగళూరుకు సంబంధించినటువంటి పీఈటీ కట్ ఆఫ్ ఈ విధంగా ఉండొచ్చు ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఇది వచ్చేసి బెంగళూరుకు సంబంధించిన మనకు పీఈటీ వివరాలు ఫ్రెండ్స్. కాబట్టి ఎవరైతే ఈ యొక్క రా స్కోర్ వచ్చేసి ఈ యొక్క కట్ ఆఫ్ మార్క్స్ రీచ్ అవుతామో అనుకుంటున్నారో వాళ్ళందరూ వచ్చేసి రన్నింగ్ అయితే డైలీ మార్నింగ్ అదేవిధంగా ఈవినింగ్ వచ్చి ప్రాక్టీస్ చేసుకోండి ఫ్రెండ్స్. ఓకే, థ్యాంక్ యూ ఫర్ ఎవ్రీవన్.